ที่จังหวัดยโสธร เพิ่นก็ได้ร่วมประชุมแนวปฏิบัตินะครับ ยกระดับการบริหารจัดการน้ำและก็บรรเทาสาธารณภัยอย่างยั่งยืนครับ ที่ห้องประชุมสุนทรราชวงศา ศาลากลางจังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร พร้อมด้วยนายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธรครับ นำคณะหัวหน้าส่วนราชการระดับจังหวัดและกะนายอำเภอ เข้าร่วมการประชุมกองบัญชาการป้องกันและบรรเทาสาธารณภัยแห่งชาติ ผ่านระบบวิดีโอคอนเฟอเรนซ์นะครับ โดยมีนายอนุทิน ชาญวีรกูล นายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงมหาดไทย เป็นประธานในการประชุม โดยภายหลังการประชุมครับ ผู้ว่าราชการจังหวัดยโสธร ก็ได้ร่วมหารือกับส่วนราชการในพื้นที่ต่อ โดยเน้นย้ำในการน้อมนำแนวพระราชดำริของพระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร และพระบาทสมเด็จพระเจ้าอยู่หัว มาเป็นกรอบแนวทางการปฏิบัติในการบริหารจัดการน้ำในระยะยาว โดยให้ความสำคัญครับกับการบูรณาการข้อมูลสาธารณสนเทศ เพื่อการตัดสินใจเชิงพื้นที่ การจัดลำดับความสำคัญในการจัดสรรน้ำเพื่ออุปโภคบริโภคเป็นอันดับแรก พร้อมกำชับให้หน่วยงานภาครัฐได้เตรียมความพร้อมด้านเครื่องจักรกล และกับประสานความร่วมมือกับหน่วยงานที่เกี่ยวข้อง เพื่อเพิ่มประสิทธิภาพการกักเก็บน้ำในพื้นที่สูงครับ